당근 새싹 보신 적 있어요? 이게요. 당근 새싹이에요. 이뻐요, 이뻐요. 제주라서 이렇게 조개 껍질도 옆에 있네요. 땅 크면은 저기 제주의 이게 무슨 당근? 노랑 당근? 노란색 당근. 노란색 당근? 음. 요거는 풀이에요, 풀. 풀하고 당근하고 다르죠? 그럼 아, 당근 싹이에요. 이게 이제 커서 당근이 되는 거예요. 이제 제주에서 다 조개 껍데기랑 막 묻혀 있네요. 다 함께. 당근 싹이랑. 당근 싹입니다. 이 옆에는 고구마입니다. 꽃밭이랑 같이 고구마도 크고 있습니다. 고구마는 2달 됐고요. 당근은 아, 고구마 이거 2달 된 거예요? 6월 초순에 심은 거예요. 당근은 이거 언제 심은 거예요? 한 달 전에. 한 달 전에. 아, 한 달 전에 됐는데 지금 한 몇 센치야 이거? 한 10cm, 5cm, 7cm? 아니요, 그 정도 안 돼요. 3, 4cm. 3, 4cm. 한 달? 예, 한 달 전에 씨 뿌린 거죠? 예. 근데 3, 4cm밖에 안 되는데 우리가 먹는 당근이 얼마나 이거 7월 초에 귀한 건지. 7월 초에